우리 사귀자, 오늘부터. 야, 김탄. 내 이름을 알긴 아는구나? 너 내 이름 처음 부른 건 아냐? 너 바보야? 아님 왕자병이야? 아님 지금까지 내가 한 말 못 알아들었어? 바보로 하자. 네가 화낼 때도 좋고, 웃을 때도 좋고. 바보 맞지 뭐. 이게 진짜 귀하게 커서 세상 무서운 줄 모르고. 뭐? 그래, 사귀자. 너 유라일이랑 약혼 깨고 집에서도 쫓겨나고 그래보자. 그래도 내가 좋다는 소리 나오는지 사귀어보자 한 번. 그러다 결국 헤어지고 나만 상처받겠지만. 사귀어보자고 어디. 우리가 사귀다 헤어지는 건 확실해진 거야? 몰랐어? 우리 이러는 거 사모님이 아시면 나랑 울엄만. 길바닥에 나앉아. 그러니까 팔자 좋은 소리 좀 그만할래요 도련님? 넌 진짜. 내 마음이 웃음이야? 내 진심이 우스워? 넌 내 노력이 웃음이야? 네가 나랑 어울려? 내가 너랑 어울려? 그래. 그런 거 같다. 너 나랑 안 어울려. 너한테 과분하다 내가. 왠 줄 알아? 네가 내 자존심을 건드려서도 아니고. 내 가족사 언급해서 너나 지키라고 상처 줘서도 아니야. 난 널 위해 용기를 냈는데. 넌 날 위해 그 어떤 것도 안 한다는 거야. 그래. 그렇게 소원이면 신경 끌게. 예쁜 꿈인 줄 알았더니. 나쁜 꿈이다 차은사. 바람이 내 눈에 스쳐. 자기 때문인 척. 울다면 울라고. 나완지. 난 나완지. 내가 몇 시간Connell Bubu. 난 괜찮다고. 나완지. 나완지. 내가 다시mans요. 한글자막 by 한효정